분유 먹는 아기랑 여행 가면 짐 진짜 많은데 이거 다 들고 가실 거 아니죠? 이젠 이것만 챙기세요. 통 하나에 젖꼭지, 젖병, 빨대 세척 가능한 3가지 솔과 건조대, 세제소분통 다 들어있어요. 건조대는 펼치면 젖병 4개까지 건조 가능. 실리콘 솔이라 위생적이고 분리에 열탕도 가능해요. 젖병도 아주 잘 닦였어요. 분유 케이스. 나갈 때 분유 이렇게 담아가실 거 아니죠? 깨끗하고 위생적이게 분유 케이스에 담아가세요. 이중 밀폐로 습기로부터 안전하게 보관 가능하고 스푼이랑 스크래퍼도 들어있어요. 열탕, 식세기, UV 소독 모두 가능해서 위생적으로 사용 가능. 나중에 간식 담기도 너무 좋을 것 같아요. 댓글에 링크 남겨주시면 구매 가능한 최저가 링크 바로 보내드릴게요.